หันมาจั่งใดจั่งว่าเหงางกๆ เลย มันนอนมาแต่มื้อวานนี่หว่า เสียงมันคือก้องแท้ล่ะ ได้ยินอยู่บ่ทางพุ้น ทางหลัง ได้ยินอยู่ดอกเนาะ พวกเฮานั่นก็แค่บ่ต่างกันจากเศษฝุ่นที่ไหลไปตามกระแสลมที่มันพัดไปนี่ เมื่อลมหยุดเมื่อใด เฮาก็ตกลงสู่พื้นดินเมื่อนั้นแหละ คือตาย เนาะ แม่นบ่ นั่นแหละ จั่งว่าพากันมัวเมาอิหยังกันแท้ จั่งปล่อยใจส่งใจไปกับความอยากได้ อยากดี อยากมี อยากรวย อยากเป็นนั่นนี่อยู่ตลอดนั่นแหละ และเบิดลมยามใดพวกเจ้าก็ตกลงสู่พื้นดินเด้อ ทุกอย่างบ่มีอิหยังจีรังยั่งยืนดอก บ่มีอิหยังคงที่ เฮานี่เป็นดุจดังว่าเศษฝุ่นที่ฟุ้งกระจายไปกับลมเท่านั้น เมื่อหมดลมเมื่อไหร่ ก็ต้องกลับกลายเป็นดินเมื่อนั้น นั่นแหละ อยากคือเพลงอันนั้นเด้เนาะ ยัง Everything dust in the wind เห็นบ่ เว้าฝรั่งก็เป็นเด้ แท็กซี่ Dust in the wind ดุจดังสายลม บ่มีค่าอิหยังดอก คนเฮาเกิดมามีค่าได้ เพราะว่าการได้ทำความดีให้กับผู้อื่นเท่านั้น ถ้าทำเพื่อเจ้าของก็ได้มาเกิด แม่นบ่ล่ะ นั่นแหละ คือครูบาชัยวัฒน์เพิ่นเทศน์เนาะ เพิ่นว่า คนเฮาที่มาเกิด ที่ได้เวียนกลับมาเกิด เพราะว่ามีบุคคลอันเป็นที่รักนี่แหละ เป็นสาเหตุให้กลับมาเกิดอีกนะ ก็จริงของเพิ่นอยู่เด้ สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุด ก็เพราะว่าหยัง ความรักความอาลัยทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุด ก็แม่นของเพิ่น มันจะมีคนรักคนหนึ่งที่จะดึงดูดเพื่อให้กลับมาเกิด มันก็ถืกของเพิ่นนะ บ่ได้ผิดเด้ คือ แต่ว่าเฮานี่รักทุกคนนี่นะ จักเฮาสิมาเกิดนำไผกันแน่ จักผู้ใดสิเป็นผู้อันดึงดูดให้เฮามาเกิดกับเฉพาะผู้นั้น บ่นะเนาะ รักทุกคนเสมอกัน ทั้งมนุษย์และอมนุษย์ทั้งหลาย จั่งซั้นแหละ บ่เคยซังไผดอก มักเบิด บ่เลือกผู้หญิงผู้ชาย ทั้งมนุษย์และอมนุษย์พร้อม รู้จักบ่อมนุษย์ สัตว์เดรัจฉาน เทวดาหมู่นี้ เรียกอมนุษย์ บ่สิว่าหยังกับมนุษย์ แต่ว่าเฮาหั่น บ่แม่นว่าคนผู้ใดผู้หนึ่งสิดึงเฮามาเกิดได้เด้ ก็บ่ฮู้ว่าไผดึงคือกัน เพราะว่ามักเบิด เนาะ ตาจุ้ย ตาจุ้ยนี่ก็ฮักเขาคือเก่า แท็กซี่มื้อนี้ พอได้ด่า ฮักตาสินหลายกว่าหมู่ พอถืกด่าดุกว่าหมู่ ทรงอารมณ์เป็นกุศล หรือว่าสร้างสิ่งที่มันเป็นบุญเป็นกุศลไว้เด้อ ถ้าสิพูดถึงในอดีตกาลของพระราหุล พระราหุลในชาติปัจจุบันนี่ บทบาทเพิ่นบ่ค่อยหลาย แค่ว่าแม่เพิ่นนั่นน่ะบอกว่า นั่นพ่อเจ้า ไปขอเอาสมบัติไป นั่น ตามธรรมดาแล้ว โลกเนาะ โลกมนุษย์ หรือว่าคน ก็มีความหวังปรารถนาสูงสุดคือความร่ำรวย มียศถาบรรดาศักดิ์และอำนาจ มีเท่านี้ สุดอยู่แค่นี้หนึ่งเด้ ยศถาบรรดาศักดิ์ ร่ำรวยและมีอำนาจ นั่นพ่อเจ้า ไปขอสมบัติพ่อเจ้าไป แต่ว่าพระพุทธเจ้าเฮาละถิ่มเบิดแล้วเด้บาดนี้ เหลือเฉพาะอริยสมบัติ เพราะว่าโลกิยสมบัติ รวย มียศถาบรรดาศักดิ์และอำนาจ ก็ได้เกิดเป็นกษัตริย์ ก็เป็นกษัตริย์ เป็นกษัตริย์ต่อจากเพิ่นนี่ แต่ว่าในความรวย ในยศถาบรรดาศักดิ์และอำนาจทั้งหลายเหล่านั้น ล้วนแล้วแต่เป็นสาเหตุแห่งความไปเกิดและทำบาปอีก กษัตริย์ใดก็ซ่าง ตามความเป็นจริงแล้ว ในพระปรมาภิไธยที่เซ็นลงไป ล้วนแล้วแต่เป็นคำสั่งเพิ่นเบิดนั่นแหละ เพิ่นได้รับข้อมูล แม่นบ่ล่ะ เขาสั่ง มีอาญาจำคุก มีอาญาปรับสินไหม มีว่าประหารชีวิต ผู้นั้นได้รับ ผู้เจ้าของเด้ จั่งซั้นแหละ แล้วพระพุทธเจ้าเฮาเพิ่นเล็งเห็น เป็นโทษล้วนๆ เลยนะ เพิ่นก็เลยเอาอริยสมบัติ สมบัติที่ไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ นั่นแหละ เป็นสมบัติที่บ่ต้องมารับผิดชอบอิหยังกับมันอีก บ่ต้องมากังวลกับมันอีก บ่ต้องมารับบาปรับโทษอิหยังกับมันอีก เพิ่นเล็งเบิ่งแล้ว เพิ่นเห็นแล้ว อริยสมบัตินั่นแหละ สมคุณค่ากับราหุล ที่ราหุลนั้นเสียสละมากับเราตถาคต เคยเกิดเป็นลูก แม้นว่าสิเคยขัดใจพ่อ แม้เพียงครั้งเดียวครั้งหนึ่ง หรือในวาระจิตใดวาระจิตหนึ่ง ไม่มี บ่มีสมบัติอันใดในโลกที่จะเหมาะสม ที่สมควรแก่ราหุลนี้เลย จำเราต้องเอาอริยสมบัตินี่แหละ จึงสมควรแก่ราหุลนะ จั่งซั้นละ บ่ล่ะ จึงเอาอริยสมบัติให้ ก็แสดงธรรมเรื่อง เรียกว่าเพิ่นก็สอนอริยสัจนั่นแหละ เอาง่ายๆ สอนอริยสัจให้ ในที่สุดแล้วเพิ่นก็บวชเป็นสามเณรองค์แรกในพุทธศาสนา เพราะว่าเพิ่นเคยปรารถนามาแล้ว จนได้รับพุทธทำนายมาตั้งแต่สมัยพระพุทธเจ้าปทุมุตตรสัมมาสัมพุทธเจ้านะ พระปทุม เป็นผู้ทำนายให้ เพิ่นเคยอยากเป็นลูกพระพุทธเจ้าองค์นั้น รู้จักบ่ล่ะ หรือพระปทุม หรือว่าสุวัฒนกุมาร อันเป็นลูกของพระพุทธเจ้า เป็นว่าได้เป็นลูกของพระพุทธเจ้านั่นแหละ เลยมีความปรารถนา ก็เลยสั่งสมบุญบารมีมาแต่พุ้นเลย จนถึงที่สุดแล้วก็สมความปรารถนาในชาตินี้ นั่นแหละ ทุกคนมันมีมาแล้วล่ะ ทุกคนมันมีของเก่ามาแล้ว มันจึงเป็นคนเนาะ มันจั่งมาฟังธรรมได้เด้ บ่ซั้นมันฟังบ่ได้เด้ ตัวเคยสั่งสมอันใดมากๆ ด้วยความเคยชิน เป็นอุปนิสัย เคยสั่งสมเรื่องการให้ทาน รักษาศีล ฟังธรรม ตลอดทั้งการปฏิบัติธรรม มันก็ไหลรวมเข้ามาสู่ของมันเองน่ะ นั่นแหละ แต่ว่าถึงเวลาแล้วมันก็ไหลรวมกันมาหากันเอง เคยสร้างบุญบารมีไปนำกันไป ผู้ขวางก็ขวางอยู่หั่นเด้ จั่งซั้นเด้ มันเป็นปกติของมันอยู่แล้ว เป็นธรรมชาติอันหนึ่ง ธรรมชาติเรื่องของกรรม พระราหุลก็เลยเป็นสามเณรองค์แรกในพุทธศาสนาของเฮา คนที่เคยปรารถนาเป็นบุตรของพระพุทธเจ้านี่ หลายมากกว่าแสนล้านโกฏิ แต่ว่าบุคคลผู้ที่ตั้งมั่นในปณิธาน เข้าใจบ่ล่ะ บ่ได้น้อยเด้ ที่ปรารถนา โอ้ย อยากเป็นลูกพระพุทธเจ้าเด้ ผู้ใดก็ฮักเนาะ ไปเห็นหม่องหั่นเด้ ไปเห็นหม่องว่าผู้ใดก็ฮัก จั่งซั้นผู้ใดก็เอาใจ ซั่น มันบ่แม่นจักเม็ดตี้ ความจริงมันบ่ได้เป็นจั่งซั้นเด้ ความจริงในการที่สั่งสมน่ะ เสียสละเด้ เสียสละตัวเองเด้ ไปตายแทนพ่อก็ได้ รับเอาเบิดทุกอย่าง บ่ เหมือนกับชาติที่เป็นกัณหาราชาลี บ่ นางกัณหานี่ คือนางอุบลวรรณาในชาตินี้แหละ ที่อันบักห่าพราหมณ์เฒ่าไปขอนั่นน่ะ ผูกตีไปนำนั่น เห็นบ่ล่ะ จ่มไปนำทางเด้ นางกัณหานี่ พ่อนี่เป็นคนเห็นแก่ตัว เฮ็ดเอาเฉพาะไอ้ประโยชน์ของเจ้าของเอง บ่ได้คิดถึงจิตใจของลูกเลย เห็นแก่ตัวมากที่สุด เอ้ย ยังเกิดเป็นลูกผู้นี้อีกแล้วเด้อ นี่จ่มไปนำทางเด้ พราหมณ์มันก็ตีไปนำทางเด้ บักห่าก็เลย เทวทัตนั่นแหละ จั่งซั้น ส่วนชาลีบ่ได้เป็นจั่งซั้น ยกมือพนมขึ้นว่า บิดาของเราที่จะไม่ทำอะไรในสิ่งที่เป็นประโยชน์นั้นไม่มีเลย ย่อมมี ย่อมยังประโยชน์ให้แก่ผู้อื่นเสมอนี่ ข้าพเจ้าเนี่ยขออนุโมทนาสาธุนะ ขอเป็นเบื้องยุคลบาท หรือว่าเป็น เรียกว่าหยังละ เป็นทาสในยุคลบาททุกชาติไป จนกว่าจะถึงที่สุดนะ นั่นแหละ นี่แหละจั่งว่ามาสรุปรวมลงแล้วเนี่ย จั่งกลั่นกรองเลยเหลือผู้เดียว ที่จริงบ่แม่นแค่ว่าเพิ่นปรารถนามาผู้เดียวเด้ บักหลาย แม่นบ่ล่ะ อันนี้จึงบอกว่าทุกคนสั่งสมไปเถอะ เมื่อถึงเวลาเต็มแล้ว แม่นบ่อยากได้ก็ได้ บ่อยากเป็นก็เป็น จั่งซั้นแหล้ว ส่วนนางอุบลวรรณาก็พลัดไป บ่ได้มาเกิดเป็นลูกเพิ่นนี่มานะ และอานิสงส์กรรมเก่าก็ยังให้ผล ตอนบรรลุอรหันต์แล้วก็ยังถืกหลานจันทกุมารเป็นผู้ข่มขืนพร้อม บรรลุอรหันต์แล้วเด้นี่ จั่งซั้นแล้ว เรื่องของกรรมอันนี้ จันทกุมารก็ถืกแผ่นดินสูบจั่งซั้น นั่นแหละ คำว่าหลานกับพี่น้องกันนั่นแหละ ก็เกิดพร้อมกันนั่นแหละ แต่อยู่ในฐานะว่าเป็นหลาน ผู้นี้เป็นน้า ผู้นั้นเป็นลูก เป็นลูกเอื้อย ก็สิมีลูกหลายคนอยู่ตั๊วเนาะ สมมุติว่าลูกเจ็ดคนจั่งซี้ ผู้นั้นเป็นลูกเอื้อยผู้ที่หนึ่ง ผู้นี้เป็นผู้ที่เจ็ด ก็ใหญ่มาพร้อมกัน ก็มักกันจั่งซี้นะ ลักษณะนั่นแหละ จั่งซั้น นางอุบลวรรณาก็ได้ไปเกิดเป็นลูกเศรษฐีผู้อื่นนั่นแหละ จั่งซั้น ส่วนพระราหุลก็ได้มาเกิดเป็นลูกพระพุทธเจ้าเฮานี่แหละ สุดท้ายก็ได้สมความมุ่งมาดปรารถนา เพิ่นเป็นผู้มีความการศึกษามาก โอ้ย แต่มื้อเพิ่นบวชทีแรกบ่ธรรมดาเด้ หลังจากพระพุทธเจ้า เรียกว่านำทางเอาอริยสมบัติให้บวช แต่กี้เพิ่นบ่ได้ให้อยู่นำกันเด้ บ่ให้มีแนวนั้นนี่เด้ บวชแล้วก็บ่มีผู้ใดหัวซาเพิ่นเด้ อยู่โดยลำพังตนเอง อยู่โดยบ่มีไผเอาใจเด้นั่นน่ะ หาหม่องนอนก็บ่ได้ เลยไปนอนในส้วม แม่นบ่ล่ะ จั่งซั้นล่ะ ไปนอนในส้วม มันบ่มีหม่องนอนจั่งซั้น อุปัชฌาย์เพิ่นก็พระสารีบุตร อุปัชฌาย์พระราหุล นอนในส้วม พุทธเจ้าตื่นขึ้นในตี 3 ตี 4 ก็เพิ่นสิเข้าห้องน้ำติ เพิ่นทางนี้ได้ยิน เพิ่นก็เลยกระแอมขึ้น นั่นใคร แม่นบ่ล่ะ ราหุลเองพระเจ้าข้า นั่นแหละ ได้เอาใจบ่ล่ะ บ่ได้เอาใจจักเม็ด เพิ่นจึงมาระลึกนึกถึง ยังน้อยเกินไป ยังรักษาตัวเองบ่ได้ นั่นนั่นนี่นี่ เพิ่นก็เลยว่าอนุญาตให้สามเณรนอนอยู่กับหมู่ภิกษุสงฆ์ได้ แต่ว่าบ่ให้เกิน 7 มื้อ ในมื้อที่ 7 นี่จะต้องเปลี่ยนไปหาผู้ใหม่ บ่ให้เกิน 7 คืน บัดนี้พวกฉลาดแน่ก็เลยเอา บ่ให้แจ้ง จักว่า ลุกตี 4 มั่ง ลุกตี 5 มั่งนะ บ่ให้แจ้งเห็นลายมือ มันเลยมีอิหยังมาแบบนี้แหละ บ่ให้แจ้งเห็นลายมือ บ่ให้ครบคืน บ่ให้เต็มคืน เต็มมื้อเต็มคืน จั่งซั้น ก็คือเว้าเรื่องว่า บทบาทของพระราหุลแม่นบรรลุแล้วน่ะ มีอยู่บ่ ส่วนมากบ่เกี่ยวข้องกับมนุษย์ปานใด เข้าใจบ่ เมื่อเพิ่นบรรลุธรรม เมื่อพระราหุลบรรลุธรรม น่าสิเป็นอายุ 19 ปี พระราหุลบรรลุธรรม พร้อมกับบริวารที่เคยสร้างบุญกรรมมันร่วมกัน 110,000 โกฏิ นั่น เห็นบ่ล่ะ อาจจะบ่มีบทบาทตอนเป็นมนุษย์ แต่ว่ามีบทบาทก็ว่าเพิ่นเป็นผู้มีความเพียรมาก เป็นผู้มีศึกษามาก เป็นผู้ว่านอนสอนง่าย สามเณรแปลว่าหยัง ผู้ฝึกที่จะเข้าให้ถึงความสงบ หรือเตรียมให้เข้าถึงความสงบ สามเณร สมณะก็แปลว่าสงบแม่นบ่ล่ะ สามเณรก็ว่าผู้เตรียมตัวจะเข้าถึงความสงบ มันจั่งซั้น ในมื้อที่เพิ่นบรรลุธรรม บริวารที่เคยสั่งสมมานำกัน เห็นบ่ล่ะ 101,000 โกฏิ นั่นแหละ ว่าเพิ่นบ่มีบ่แม่นเด้ หลังจากนั้นเพิ่นก็ปลีกหลีกเล่นออกอยู่โดยลำพังพระองค์เดียวเด้ อยู่ลำพังพระองค์เดียว เพิ่นบ่โปรดเทศน์สอนเอามนุษย์ดอก เทวดามากกว่า ที่ตกค้างกับเพิ่นเองที่เคยสั่งสมบุญบารมีมานำกัน บางทีก็เข้าถึงพระรัตนตรัยมั่ง โสดา สกิทาคา อนาคามั่ง นี่ เพิ่นก็เอาพวกนี้ ดันพวกนี้ จนถึงอายุ 19 29 ปี เนี่ย อายุบ่ยืนเด้ แต่แถมซ้ำบ่ตายในโลกมนุษย์อีก มันมีอยู่บ่ในหั่น กูจะถามไผดอกว่า เขาจำ เหลียวเบิ่งแท็กซี่เป็นตามีความรู้กว่าหมู่ ปึกกว่าหมู่อีก มันมีอยู่บ่ในพระไตรปิฎก เหลียวเบิ่งผู้ใดแบบสงหวงเสงเหลงอยู่บาดหามึงนี่เนาะ นั่นแหละ ตายดาวดึงส์เด้อ เวลาเพิ่นไปปรงอนุปาทิเสสนิพพาน ทำลายธาตุขันธ์อยู่เทิง เทวดาเขาเผาเอาเลย เว้าง่ายว่าเขาเผาเลย ก็เหมือนเผาเลยดอก เพิ่นเข้าสู่เตโชกสิณไฟ เผาร่างกายตัวเอง แล้วแม้กระทั่งอัฐิธาตุของเพิ่นกระจายไปตามหมู่ที่บ่ทันได้ถึงอรหันต์ เก็บเอา จักบ่ล่ะ เขาเก็บไปบูชาในวิมานของตนของตนน่ะนะ เว้าเรื่องพระราหุล เพิ่นเป็นผู้มีคุณมากเด้อ บ่ธรรมดาเด้ ในประวัติเพิ่นชาตินี้อาจสิบ่ได้กล่าวไว้หลายในกับมนุษย์ แต่ว่ากล่าวไว้ในเมืองเทวดา จั่งซั้นแล้ว กล่าวไว้ จั่งว่าสร้างไปเถอะ เฮ็ดไปเถอะ เฮาส่งเฮ็ดสิ่งที่มันเป็นบุญเป็นกุศลเอาไว้เถอะ บุญคือความสงบ กุศลคือความฉลาดแหลมคม อันเป็นหนทางออกจากทุกข์ เรียกว่าบุญกุศลร่วมกัน เฮ็ดไป เรื่องของพระราหุล อีกอย่างหนึ่งว่า เรื่องของพระอัญญาโกณฑัญญะก็เหมือนกัน มีความเป็นมาว่า สมัยนั้นน้องกับอ้าย ผู้หนึ่งก็คือพระอัญญาโกณฑัญญะนี่แหละ อีกผู้หนึ่งก็อันผู้บวชสุดท้ายแหม สุภัททะเนาะ สุภัททะนี่เป็นน้องหล้า พู้นเพิ่นมีความปรารถนามาแต่สมัยพู้นละ ที่จริงเขาเจ้าสั่งสมมาแล้วล่ะ แล้วก็มาเห็นพระพุทธเจ้าปทุมุตตระอีกละ ในพระพุทธโคดมเฮานี่ พระปทุมุตตระได้ทำนายไว้มากที่สุด ในสาวกของพระพุทธเจ้าเฮา จักว่าล่ะ มากที่สุดเด้ บ่ว่าสิเป็นพระอานนท์ บ่ว่าสิเป็นพระอนุรุทธะ บ่ว่าสิเป็นไผแน่ เยอะ นั่นแหละ เห็นพุทธเจ้าตั้งไว้ไงว่าเป็นผู้เลิศ เรียกว่ารัตตัญญูก็ว่า แล้วก็เป็นภิกษุองค์แรกในพระพุทธศาสนา เพิ่นไปฟังธรรมพระปทุม ตอนนั้นพระปทุมมุตตระเพิ่นแสดงธรรม มีพระสาวกที่เป็นปฏิสัมภิทาญาณ 1,100,000 องค์ ที่ฟังธรรมอยู่ตอนนั้น แต่ว่าตั้งผู้นี้เลิศว่าเป็นภิกษุสงฆ์องค์แรกในพุทธศาสนา บัดพระอัญญาโกณฑัญญะก็ได้ยินจั่งซั้นแหละ ก็เลยตั้งความปรารถนา สมัยนั้นมีแต่คนรวยเด้ เกิดมาบ่ค่อยมีคนทุกข์ สมัยนั้น ก็เลยปรารถนาว่า อยากเป็นสาวกองค์แรกของพระพุทธเจ้าองค์ใดองค์หนึ่งในอนาคตกาล จักว่าล่ะ นั่นแหละ พอแต่มีความปรารถนาแล้วก็ไปบอกน้อง ผู้เป็นน้องชาย ก็เลยขอปรารถนาว่าจะเป็นสาวกของผู้สุดท้ายซะ พระพุทธเจ้าองค์พระปทุมก็แสดงธรรมให้ฟังว่า ในความปรารถนาของเธอ บ่ว่าเธอสิทำการเกษตรหรือการค้าอันใดก่อนก็แล้วแต่เถอะ เธอจงให้ถวายทานแก่หมู่ภิกษุสงฆ์ตลอดทั้งสมณะชีพราหมณ์ทั้งหลาย เป็นผู้ที่หนึ่ง เฮ็ดจั่งใดน้อบัดนี้ แล้วเพิ่นก็ทำการให้ทานอยู่นั่น 7 มื้อเด้ นิมนต์พระพุทธเจ้าไว้ กับสาวก 1,100,000 ได้มา ก็ทำทานอยู่จั่งซั้นถึง 7 มื้อ แสดงว่าต้องรวยขนาดเนาะ รวยขนาดใดตั้งล้านแหมเนาะ ซั้นแล้ว แต่ก็มีความปรารถนา คือกล่าววาจาขึ้นต่อหน้าพระพุทธเจ้าเด้ พุทธเจ้าเพิ่นก็จึ้งน้อยๆ ได้บ่น้อ ที่จริงมีคนปรารถนาหลายกว่านั้นเด้ บ่แม่นว่าคนผู้เดียวเด้ เบิ่งไปแล้วเบิ่งมันสิถึงหรือบ่ถึงนะ ก็เลยทำนายพระอัญญาโกณฑัญญะในสมัยนั้นว่าเธอสิได้เป็นสาวกของพุทธเจ้าองค์หนึ่ง ผู้มีพระนามว่าโคตมะ มารดาชื่อสุทโธทนะ เอ้ย บ่แม่น บิดาชื่อสุทโธทนะ มารดาชื่อสิริมหามายา พระสาวกซ้ายขวาชื่ออุปติสสะ โกริตะ มีพระอุปัฏฐากชื่ออานนท์ ก็ไล่ไว้นั่นแหละ บัดนี้ก็ไปบอกน้องชาย น้องชายก็เฮ็ดคือกัน วิธีทำก็คือว่า เวลาเพิ่นปลูกข้าว หลังจากได้ทำนายมาแล้ว แต่เพิ่นบอกวิธีทำนำเด้ บ่แม่นว่าทำนายแล้ว เฮ้ย กูได้เป็น บ่แม่นไปจั่งซี้เด้ รู้จักบ่ล่ะ บ่ได้แม่นเด้อ เวลาเพิ่นทำนายยามใดก็ซ่าง เฮ็ดจั่งใดน้อสิได้ทานข้าวก่อนหมู่ ในขณะที่ข้าวเป็นน้ำนม อยากว่าล่ะ เพิ่นก็เอาข้าวที่มันเป็นน้ำนม เอามาปั่นมาเคี่ยว เอาเฉพาะน้ำมัน มาเฮ็ดเป็นข้าวมัทุปายาส เคี่ยว เคี่ยวเฮ็ดให้มันเกิดเป็นก้อนนิ่มๆ นั่นแหละ เคยกินบ่ มันสิเป็นคือขนมอันสีเขียวๆ เฮามากินนั่นแหละ ครับ บ่เหนียวเด้ ลักษณะนั้น แต่ว่ามันแซ่บกว่านั้นอยู่ดอก อันนี้มันเอาแป้งเฮ็ด อันนั้นก็แป้งคือกันแหละ แต่ว่าน้ำนมข้าวเนาะ แต่มันเป็นของสดเด้ซั่น เฮ็ดมาจั่งซั่นซุปีซุปี ทุกภพทุกชาติเด้ กว่าจะได้สำเร็จแบบนั้น ส่วนบัดนี้ก็ไปชวนน้องชาย คือสุภัททะนั่นแหละ คือบ่มาถวายทานพร้อมอ้ายว่าซั่น แล้วข้าวก่อนดอกจั่งสิไป พวกนี้เอา เรียกว่าเอาข้าวขึ้นเล้า ข้าวขึ้นเล้า ขึ้นยุ้งขึ้นฉางนั่นแหละ เลยมาเป็นผู้ถวายทานสุดท้ายแล้วก็ เมื่ออ้ายปรารถนาจั่งซั้นแล้ว เฮาปรารถนาเป็นผู้สุดท้าย ในขณะที่พุทธเจ้ายังมีชีวิตอยู่เถิดนั่นแหละ แต่ แต่ว่าเขาก็เฮ็ดมาแบบนั้นเหมือนกันเด้ ผู้อ้ายนี่เวลาเฮ็ดนา ก็เอาข้าวมาเคี่ยวเป็นข้าวเป็นเนย เนยใสหรือมัทธุปายาสนั่นแหละ ถวายพระพุทธเจ้าแบบนั้น ทุกพระพุทธเจ้าเด้ เวลาเกิดมา แม้กระทั่งพระสงฆ์ มันปลายสมัยก็ช่าง แล้วผู้น้องก็เฮ็ดจั่งซั้นล่ะ ข้าวขึ้นเล้าแล้วจั่งเอาไปถวายหั้นนะ มันเลยมีบุญประทายข้าวเปลือก จักว่าล่ะ มันมีมาแต่พู้นล่ะ มันบ่แม่นหากะมีเด้ เลยเป็นบุญประทายข้าวเปลือก ข้าวขึ้นเล้าแล้ว จั่งซั้นแหละ ผู้น้องเลยเฮ็ดมาจั่งซั้น เขาเจ้าก็สมหวังแล้วเด้ล่ะ ตลอดเวลาอิหยังเพิ่นก็ว่าไป ตั้งแต่บำเพ็ญเพียรมา 1 อสงไขย 1 อสงไขยแสนกัป ตอนนี้ข้าพเจ้าได้เป็นผู้สำเร็จได้ปรารถนาแล้ว เรียกว่าอปทาน อันเพิ่นอปทาน ก่อนเพิ่นที่สิเข้านิพพาน เพิ่นสิอปทานเบิดนั่นแหละ ระลึกถึงความหลังที่เคยสั่งสมบารมีมาเลยว่าอปทาน แต่กี้อุปาทาน บัดนี้เป็นอะแล้ว เพราะมันสมหวังแล้ว อุปาทานแปลว่ายึดมั่นถือมั่นในสิ่งที่ตัวเองปรารถนา แล้วกระทำตามมา มาสมความปรารถนาแล้วเรียกว่าอปทาน เรียกว่าอปทาน ระลึกถึงซาบซึ้งในบุญคุณของพระพุทธเจ้ามา วิชาสามก็สำเร็จแล้ว อภิญญาหกก็สำเร็จแล้ว ปฏิสัมภิทาก็สำเร็จแล้วเนี่ย ก็ระลึกถึงพระพุทธเจ้า ก่อนสิปรินิพพานสิเป็นแบบนั้น หมายถึงพระอัญญาโกณฑัญญะก็เหมือนกัน แล้วบทบาทของพระอัญญาโกณฑัญญะบ่ค่อยมี ในอันตอนพุทธเจ้าเฮานี่มาแล้วว่า เพิ่นเป็นภิกษุผู้เริ่มต้นแรกก็เป็นเถระ อีกอย่างหนึ่งก็คิดว่า พระโมคคัลลากับพระสารีบุตรสิมาทำการเคารพกราบไหว้เฮา เนี่ยเกรงใจ บ่สามารถที่สิแสดงอิหยังได้เต็มที่ จึงขอลาพุทธเจ้าไปอยู่แต่เพียงลำพังผู้เดียว ไปอยู่ป่าฉัฏฐัน เป็นเขตทางพม่าล่ะ ป่าฉัฏฐัน เขตรอยต่อระหว่างพม่า น่าจะเป็นทางเมืองกาญนะ เมืองกาญเราก็ต้องหนาจากหัวห้ามึงละเนาะ แล้วก็ล่ามเข้าไปทางพุ้นละ มันดาเลย์พุ้นละ ไปทางซั้นละ จักแม่นบ่แม่นละ หมายถึงว่าเขตของเพิ่นอยู่ บ่แม่นแต่วังหัน พูดถึงว่าเพิ่นก็ท่องเที่ยวอยู่ในแถวนั้นแหละ เพิ่นแสดงธรรมกับไผ แสดงธรรมกับหมู่เทพเทวดา แต่ก็บริวารของเพิ่นพวกมันสิตกค้าง คือพวกนาคแน่ พวกรุกขเทวดาแน่ พวกพรหมเทวดาแน่ แล้วก็อากาศเทวดา ที่เคยบำเพ็ญมานำกัน บ่ค่อยมีความข้องเกี่ยวข้องกับมนุษย์มากปานใดในชาตินี้ แต่ว่าชาติอื่นมีมาอยู่ แต่ว่าพวกที่ตกค้างบ่เป็นนาค เพิ่นก็สั่งสอนหมู่นาคเป็นสุดเป็นสุดไปเด้ แล้วกับเดรัจฉานเด้ เนี่ย เพิ่นก็สิมีวิธีของเพิ่นตั๊ว เฮาบ่จักคือเพิ่น จั่งซั้นแหละ กับเทวดา ภูมิเทวดา รุกขเทวดา แล้วก็มีช้าง พญาช้างฉัฏฐันเป็นผู้อุปัฏฐาก พญาช้างอัน เวลาไปบิณฑบาตนั่นนี่มาก็ช้างนั่นแหละเป็นผู้อุปัฏฐาก เวลาต้มน้ำร้อนก็มีเด้ ช้างก็เก่งเด้เนาะ ช้างก็เก่งเด้ เฮ็ดจั่งใดเอาต้มน้ำร้อน เอาไฟจวดไปจูดเอาบ่ ของช้างมันใหญ่นำ เก่าขอนไม้แห้งๆ เด้ ถูกัน ถู แล้วก็ใบไม้มาโปะ แล้วก็ถู แล้วก็เป่าไฟขึ้น เห็นบ่ล่ะ ไฟก็ติดปึ๊บ ของช้างเนาะ มันก็เอาขอนไม้บักใหญ่แล้วมาสุมไฟเบิ่มๆ ขึ้น ต้มแบบใดเอา กิ้งก้อนหินมาพิงกันกับอันกองไฟนั่นไว้ ได้ความร้อนแล้วเอางวงมัดใส่กับขอนมันกึ่งลงน้ำ มันก็ขึ้นมาแล้วล่ะ แล้วก็ไปนิมนต์ให้เพิ่นไปสรงน้ำ ต้มน้ำร้อนให้อาบ แล้วฉลาดเด้ มันธรรมดา มีความฉลาดของช้าง อยู่จั่งซั้น เฮ็ดอยู่จั่งซั้น อุปัฏฐากอยู่จั่งซั้น เวลาย้อมผ้าย้อมหยังจั่งซี้ ก็ไปขุดเอาดินนั่นแหละ ดินสีแดงๆ นั่นน่ะ นั่นแหละเป็นหยังพม่าคือจั่งมีผ้าออกสีเปลือกมังคุด ออกสีแดงๆ ของเพิ่นบ่ไปหาอันปั๊มเอาต้นไม้ไสเว้ย มาย้อมผ้าแม่นบ่ล่ะ ก็ช้างแล้วก็ขวดเอาดิน แล้วมาตีใส่น้ำให้ จักว่าล่ะ ดินแดงนี่เนี่ย จั่งมีผ้าออกมาสีคล้ำๆ แดงๆ สังเกตโลดพม่านะ จั่งซั้นล่ะ พระพม่า ผ้าเขาเจ้าเป็นผ้าแบบนั้นล่ะ สีออกสีแดงๆ หรือเปลือกมังคุดเนาะ บัดนี้ก็เอาผ้าน่ะไปซักไปย้อม ก็ได้มาแบบนั้น ก็ใส่แบบนั้นมาเลย เลยมาเท่าเดี๋ยวนี้ เลยลูกศิษย์อันพระอัญญาโกณฑัญญะล่ะ พวกพม่าล่ะ หลาย มันเป็นเขตของเพิ่น เพิ่นก็ท่องเที่ยวอยู่ในเขตพม่านั่นแหละ หลายอยู่ดอก แล้วแต่เพิ่นสิไปไสล่ะ บาดสิตายนี่ติ บาดนี้ เห็นว่าขนาดพระอรหันต์ยังตายผู้เดียว บ่มีไผไปเผา ช้างนั่นแหละเผา แม่นบ่ล่ะ บ่ได้ยากคือคนพวกนี้เด้ คนพวกนี้ โอ้ย ย้านไทบ้านบ่ให้เผานำ โอ้ย คือเงิดหลายสิ ตายบ่แฮงแล้วยังยากนำ ย้านบ่มีญาติมา บ่มีคนมางานศพ อยากอายคนอยู่ โอ้ย พวกบ่มีสมองเนาะ พวกบ่มีสมอง พวกบ่มีอิหยังเลย แล้ว ตายบ่แฮงแล้วก็ไปคิดยากอยู่ว่าย้านเขาบ่มาเผา ย้านบ่มีผู้เผาซั่น อุ้ย ซากอีแมงเป็นหยังให้มันเน่าอยู่หั่นเนาะ ให้เขาเหม็นอยู่หั่นโลด เป็นหยัง จังซั่นแล้ว เวลาเพิ่นตาย เพิ่นสิไปหยุด เพิ่นหันหน้าไปทางพระพุทธเจ้า หันหน้าไปทางพระพุทธเจ้า รำพึง แล้วก็อปทาน เพิ่นว่า อปทาน ตั้งแต่สมัยแรกเริ่มทันที ธรรมอันนี้เฮาได้มาจากไสน้อ ผู้ใดน้อเป็นผู้พาเฮาเฮ็ด เริ่มสั่งสมก่อสร้างบารมี ระลึกลงไป ก็ไปคิดถึงพระพุทธเจ้านี่พาเฮ็ด หมายถึงพระพุทธเจ้าโคดมเฮานี่เด้ แต่ว่าสมัยนั้นพระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์อยู่ มีพระนามว่าจังซี่จังซี่จังซี่ เฮาได้เริ่มก่อการกุศลสร้างสั่งสมบารมีมาขณะนั้น จนได้รับพุทธธรรมนายจากพระพุทธเจ้าปทุมมุตตรสัมมาสัมพุทธเจ้า แล้วก็ไหลมาเรื่อยจนถึงที่สุด บัดนี้เราได้สมหวังแล้ว เห็นบ่ได้ กิจในพุทธศาสนาสิ้นแล้วไม่มีอย่างอื่น บัดนี้ไม่มีภพอีก ก็ว่าคือกันนั่นแหละ อายมัตติมาชาติ นัตถิทานิ ปุนัพพโวติ ชาตินี้เป็นชาติสุดท้ายแห่งเราแล้ว บัดนี้ไม่มีภพอีก ความสมปรารถนาแห่งเรา แม้นภาคแห่งวิชาสาม แม้นภาคแห่งอภิญญาหก ตลอดปฏิสัมภิทัปปัตโต สัมภิทาญาณ เราก็ได้สำเร็จแล้ว ก็ออกไปทำความเคารพกราบไหว้พุทธเจ้าก่อนเด้ ก่อนสิปรินิพพานก็เหมือนกัน พุทธเจ้าบอก เธอจงแสดงธรรมให้พวกน้องๆ ได้ดูเถิด แสดงเบิดเปลือกคือกันนั่นแหละ เฮ็ดไปเบิดนั่นแหละ นอนเอาหัวหนุนดวงอาทิตย์ เอาตีนไปใกล้ดวงจันทร์ จังซี่ เฮ็ดไปเบิดเลย เฮ็ดทุกแบบนั่นแหละ ถ้าสิเว้าเรื่องฤทธิ์ฤทธิ์เดชๆ แล้ว เฮ็ดบ่เป็นดอกเฮา เรื่องของเพิ่นเฮาก็เลยบ่จัก แต่ว่าเฮ็ดเบิดทุกแบบ ในสุดท้ายแล้วก็เหาะขึ้นชั่วหนึ่งลำตัวของมนุษย์ซะก่อน แล้วลงมากราบแทบฝ่าพระบาทพุทธเจ้า สองลำตัวมนุษย์ สามลำตัวมนุษย์ สี่ ห้า หก เจ็ด ถึงเจ็ดลำตัวของมนุษย์ แล้วก็ถามว่า เธอที่จะปรินิพพานที่ไหน ก็อยู่หน้าถ้ำพระฉัตรทันเจ้าข้า นั่นแหละ แล้วก็เธอจงสั่งสอนหมู่น้องๆ เป็นครั้งสุดท้ายเถิด ก็แสดงธรรมอีก เมื่อแสดงธรรมแล้วก็ค่อยเคลื่อนไปเด้ ค่อยเคลื่อนลอยตัวออกไป จะไปหาร่าง อันร่างมนุษย์อยู่พุ้นที่ยืนรำพึง จักว่ายืนรำพึง อันเขาเฮ็ดรำพึงแบบนี้ แต่ที่จริงเพิ่นเป็นแบบนี้ เพิ่นเฮ็ดแบบนี้ นั่นแหละ บัดนี้หัวเข่าก็สักจึกลง หน้าก็งุบลงดิน แน่ พระอรหันต์คัดรุ่นนั้นแหมเนาะ ตายยังบ่มีผู้ใดไปเผายาก บ่ได้คิดยากคือว่าอยากอายคน ย้านคนบ่มางานศพ จังซั่นแล้ว ก็ช้างนั่นแหละทำฌาปนกิจ ช้างนั่นแหละเป็นผู้เผาเอง แล้วก็พระอัฐิธาตุของเพิ่นต่างๆ ก็แตกกระจัดกระจายไปในทิศต่างๆ หมู่เทวดานำไปมั่ง นาคนำไปนั่น หลายอย่างอยู่ดอกที่เขาเอาไป นำไป นี่จึงบอกว่า คนเฮาบ่ทันตายจะห่วงแต่ว่าเจ้าของตายแล้ว สิบ่มีไผไปเผา สิบ่มีญาติมา เนาะ โอ้ย เนาะ กูจักเน่าแมงอยู่คับทีบอยู่เด้เนาะ ซั่นแหล้ว นั่นแหละ ขึ้นอยู่กับการสั่งสมเด้อ ผู้ใดก็ดี แม้นบ่จักเป็นก็เป็น แต่มันสั่งสมถึงขีดเจ็บมันแล้ว ถึงขีดสุดขีดจบมันแล้ว มันก็เป็นของมันเองดอก พระราหุลก็บ่ได้คิดว่าสิได้อริยสมบัติ ก็บ่ได้คิดว่าสิเข้าพระนิพพานชาตินี้เด้ล่ะ แม่นบ่ล่ะ พุ้นสิไปขอสมบัติพ่อ เข้าใจว่าสมบัติทั้งโลกพุ้นน่ะ สิไปขอมงกุฎปราสาท สิไปขออำนาจในความเป็นพระราชา เจ้าฟ้ามหากษัตริย์พุ้นเด้ล่ะ เฮ็ดจั่งใดมันก็ต้องสืบทอดทางทายาทตระกูลแล้วเนาะ พวกโลกิยสมบัติทั้งหลาย พุ้นเพิ่นก็ยังบ่ได้คิดว่าเพิ่นสิมาเป็นอรหันต์หรือเป็นพระนิพพานในสุดท้ายชาตินี้ นั่นแหละจั่งว่าเฮ็ดไปเถอะ บัดมันเป็นจั่งเป็นดอก คือเฮากินข้าวเฮาตั้งไว้อยู่บ่ เอ้า กูสิเอา 15 คำจั่งอิ่มดอกว่า มันหลงนับเนาะ ห่าลางเทื่อมันก็อิ่มก่อนนั้นก็มี ตัวเองก็ฮู้เองตัวมันอิ่มดอก เลยนั่นก็มี สิไปกำหนดอีหยัง อะไรจั่งว่า เหมือนกันแหละกับพวกเฮา ถ้าอยากสงบ มันบ่สงบ เข้าใจบ่ล่ะ อยากได้มันบ่ได้เด้ แนวจั่งซี้ ของว่างมันบ่ได้ได้ง่ายๆ เด้ ถ้าพวกเจ้าคาอยาก ถ้าบ่อยากมันจะง่าย จะว่ายากก็เหมือนง่าย จะว่าง่ายก็เหมือนยากเด้ เพียงแต่วางความอยากลงมันก็ได้เอง ได้ในสิ่งที่ไม่มีเด้ มันบ่มีเด้ รู้จักบ่ล่ะ โอ้ย รู้จักบ่ล่ะ สันติถามไปเฮ็ดหยัง นั่นแหละ เฮ็ดไปเถอะ อย่าไปตั้งความหวังอันนั้นอันนี้ไว้ เราต้องตัดความอยาก ความทะเยอทะยานอยาก ตัดไว้ อย่าไปตั้งหวังว่าต้องสงบ ต้องได้ฌานนั่นฌานนี่ หรือต้องมีหูทิพย์ตาทิพย์ มีก็มีไปตายแหละ ภาษาจั่งซั้นเนาะ เพราะพระโมคคัลลาน์เก่ง เขาฆ่าตายซ้ำตัวนั้น แม่นบ่ล่ะ คือว่าเลิศด้วยฤทธิ์ซั่น คือเขาฆ่าตายอยู่ แล้วกรรม เห็นบ่ หูทิพย์ก็ตาย หูบ่ทิพย์ก็ตายคือกันนั่นแหละเว้ย อยู่เด้ก็ได้ละเด้ บางพวกก็เลย พวกหูหนวก เขาก็ซื้อให้อยู่เด้ล่ะ หูทิพย์ นั่นแหละ เฮ็ดไปเถอะ เฮ็ดเหมือนกับว่า มื้อนี้สิเป็นมื้อสุดท้ายของเฮาโลด ตัดตาย จั่งบ่ล่ะ ตัดตาย อย่าไปตั้งหวังไว้ เอ๊ะ คำว่าปัจจุบันขณะคือหยัง ปัจจุบันขณะคือลมหายใจเข้าออก ปัจจุบันขณะคือจุดอุณาโลม คือรู้สึกตัว รู้สึกตัวอยู่ในกายของตนนี่แหละ ในจุดใดจุดหนึ่งอันเป็นฐานที่ตั้งแห่งจิต เฮาตั้งไว้แล้วนะ สติปัฏฐานสี่น่ะ กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย เอาไว้ใด บัดนี้เฮาจั่งมาตั้งกรรมฐานเอาไว้ ให้มันมั่นคงเอาไว้ เอาไว้หน้าผาก เท่านี้ มีความรู้สึกหน่วงๆ เนิบๆ เย็นๆ ก็ว่าไป โต้นๆ โยนๆ ก็ว่าไป ในกลางหน้าผากเฮาเองนี่เนี่ย นี่ก็เป็นปัจจุบันแล้ว จักบ่ล่ะ บางคนก็เอาไว้ในลม อยู่กับลมจนชินแล้ว นี่ก็เป็นปัจจุบันแล้ว บ่มีอดีต บ่มีอนาคตดอกเด้นี่ จักว่านี่ อยู่แค่นี้ อยู่แค่นี้ แค่นี้ ถ้าไปตั้งไว้ว่ากูสิจั่งซั้นสิได้จั่งซี้ มันบ่เป็นให้ดอก มันเป็นอดีตอนาคตไปแล้วนั่น เมื่อไหร่ที่เราคิดถึงอดีตนะ จินตนาการ จิตคิดถึงอดีต มโน นึกภาพจินตนาการ วิญญาณย่อมเกิดขึ้น ความรู้สึกเกิดขึ้นแล้ว ภพเกิดขึ้นแล้วเด้นั่น นั่นแหละ พุทธเจ้าระงับดับภพได้ อยู่ในกายเจ้าของเองโลด มันนั่งสิเห็นดอกนา เมื่อจิตตั้งมั่นเป็นสมาธิแล้ว จึงจะเห็นสิ่งที่ไหลไป ซึ่งเป็นสิ่งที่เห็นได้ยาก แต่ไม่ยาก ถ้ามันตั้งมั่น เรียกว่าล่ะ ก็คือความคิดนั่นเอง ความคิดมันคิดไปถึงไสล่ะ คิดถึงคนเก่าๆ เบิดนั่นแหละ บ่ได้คิดถึงคนใหม่ดอก มันบ่ทันฮู้จักกัน มันจะเอาหยังมาคิดถึงเดี๋ยวนี้ แม่นบ่ล่ะ ตะกี้เฮาก็ยังบ่ได้คิดถึงพ่อใหญ่คอน บ่ทันฮู้จักกันแหม แน่ อนาคตนะ บัดนี้ฮู้จักกันแล้ว บัดนี้คิดถึงพ่อใหญ่คอน มันเป็นอดีตเด้อ เมื่อคิดถึงอดีตแล้วก็อนาคตก็เกิด จักว่าล่ะ ซั่นแหละ ตะกี้เฮาบ่ได้คิดว่าสิเห็นผู้นั้นฮู้จักผู้นี้เด้ล่ะ ก็ซื่อๆ ของเฮาอยู่เด้ แล้ว บุคคลว่าแต่คิดถึงสิ่งใดก็ช่าง ย่อมคิดถึงอดีตทั้งนั้น อดีต บุคคลสัตว์สิ่งของที่เฮาคิดถึง จินตนาการ จิตมโน จิตธรรมดามันว่างๆ เด้ แต่ว่ามันซ่อนซุกสรรพสิ่งอยู่ในหั่นแหละ เนาะ ทุกอย่างรวมอยู่ที่จิต สัญญา เวทนา สังขาร วิญญาณ รวมอยู่ที่จิตนั่นแหละ จิตนี่มันก็ว่างของมันอยู่ในหั่นแหละ แต่ว่ามันรวมทุกอย่างไว้ คลุมไว้ทุกอย่าง แล้วแต่ว่าบัดนี้อาศัยอายตนะ ตา หู จมูก ลิ้น กาย กระทบสัมผัส รู้สึกก็คิดก็นึก เมื่อคิดเมื่อนึกแล้วความรู้สึกก็เกิด พอใจบ่พอใจเกิด ภพเกิด นั่นแล้ว จั่งซี้แล้ว ถ้าเฮาหาเครื่องอยู่แห่งจิต ทรงอารมณ์เป็นกุศล ทรงฌานเจริญฌาน หาเครื่องอยู่ให้มันได้แล้ว แม้นมันคิดไป มันก็เป็นแค่ว่าจิตตสังขาร มันก็เป็นแค่สังขารขันธ์ก็ว่า ความคิด อันเป็นหมวดหมู่ของความคิด จักว่าล่ะนี่ โอ้ย เว้าบาลีแล้วมันบ่เข้าใจหยังดอก แต่เว้าปางๆ อยู่ปานนี้ก็พอแฮงอยู่เนาะ นั่นแหละ แม้นมันสิผุดขึ้นมาเรื่องใดก็ซ่าง เฮาบ่ปรุงแต่งต่อ เฮาก็รู้ซื่อๆ มันมีอยู่แล้ว คือสัญญา เข้าใจบ่ สัญญา ที่หลวงตาเพิ่นเน้นให้อยู่เรื่องหนึ่งอยู่นะ สัญญานั่นล่ะละเอียดกว่าสังขารเด้ ว่าซั่น โอ้ แต่ก็แม่นของเพิ่นนั่นแหละ เฮาบ่เถียงจักเม็ดเลย อันแนวจังซี่นะ สัญญา เอามึงคิดถึงเฮือนมึงดูซั่น แม่นอีหลี ก็คิดถึงเฮือนแล้ว แต่บ่คิดต่อเด้ สังขารก็เกิดบ่ได้เนาะ นั่นแหล้ว ก็อาศัยสัญญานี่เด้ ก็ทุกคนก็เกิดมาจากอดีต เกิดมาจากสัญญาเบิดนั่นแหละ แม่นบ่ซั่น สัตว์ทั้งหลายเวียนว่ายตายเกิด มากที่สุด ความรักความอาลัย เอาหยังมาจากความรักความอาลัย ก็สัญญาตั๊วเนาะ จั่งซั่นตั๊ว ความจำ ความจำได้หมายรู้ จำในรูป ในรส ในกลิ่น เสียง จำในเวทนา จำในสัญญา จำในสังขาร จำในวิญญาณ คือความรู้สึก นี่มันก็เลยเอิ้นว่าใจก็ว่า จิตก็ว่า จิตมโนวิญญาณก็เนื่องกันอยู่ในอันเดียวกันนั่นแหละ เป็นจั่งซั่น ถ้ามันทำงานมันก็มโนโลดแล้ว ถ้ามันทำงานแล้วก็วิญญาณเกิด มันก็ภพเกิดขึ้นตั๊ว แม่นบ่ล่ะ เฮ็ดจั่งใดเฮาสิหยุดได้ หยุดคิด เลยเป็นจิตว่างๆ เลยเป็นจิต จิตก็เลยเป็นผู้รู้ ผู้รู้กับจิตได้เป็นอันเดียวกัน นี่รู้สึกโตนี่ก็เอาละ แม่นเรื่องอื่นๆ สิมันสิผุดขึ้น มันบ่ผุดขึ้น ตาเฮาเห็นเขาย่างไปเว้ากันเรื่องนั้นเรื่องนี้ เฮาบ่นำเรื่องของเขามาคิด เฮาก็รู้ซื่อๆ เด้ล่ะ แม่นบ่ล่ะ จั่งซั่นล่ะ มันอีหยังเกิดขึ้นได้ มันมีแนวเกิดเด้ ถ้าเฮาบ่ไปน้อมเข้ามา เฮาไปทอดสะพานแห่งความคิด เฮาไปดึงมันเข้ามาเอง จักบ่ล่ะ เฮาไปเอาหลอดไปต่อเอามาซื่อๆ เรียกว่าทอดสะพานแห่งความคิดให้มันไหลเข้ามาหยัง เจ้าของได้เป็นผู้ไปดึงเข้ามาเอง ทั้งๆ ที่สรรพสิ่งทุกอย่างมันมีอยู่แล้วของมัน แม่นบ่ล่ะ เฮาเป็นผู้คิดให้มันเป็น อยากได้แบบนั้น อยากเป็นแบบนี้เอง อยากให้ผู้อื่นเป็นแบบนั้นแบบนั้น นะ กูอยากได้อันนี้เด้ นั่น ไปละบาดนี้ จั่งซั่นแหล้ว นั่นแหละเจ้าของเกิด ได้รู้จัก ในปัจจุบันขณะที่เขาคุยกันเรื่องนั้นเรื่องนี้ เฮาก็รู้ว่าเขาคุยกันเรื่องใด แต่ว่าเฮาบ่ไปยืนยันตัดสิน ในผิด ในถูก ในดี ในเลว จักบ่นี่ ในบุญ ในบาป บ่ไปยืนยันตัดสินอิหยัง เห็นซื่อๆ รู้ซื่อๆ ก็ว่า และวิธีมันก็บอกซุมื้อเนาะ บางคนก็อยู่ในสติ หรือปัจจุบัน หรือรู้สึกตัว บางคนก็อยู่ในลมหายใจตลอด บางคนก็อยู่อุณาโลม บางเทื่อมันก็เลื่อนขึ้นกลางหัวมั่ง ความรู้สึกนุบนาบ นุบนาบอยู่บนหัวนั่นน่ะ จักบ่ได้นี่ นุบนาบ นุบนาบ ภาษานี่มันยากอยู่เด้ แต่ว่าความรู้สึกมันบอกได้เด้ ความรู้สึกอันนั้นแหละ บางคนก็บอกเป็นภาษาเนาะ ว่าเป็นตึงๆ มั่ง เป็นฮัดๆ มั่ง หน้าหยาๆ ชาๆ บางคนก็ว่าไปเนาะ บางคนก็ว่าเป็นน่วงๆ บางคนก็ว่าเย็นๆ โอ้ย สารพัด ลองเบิ่งเด้อ เอามือจุ่มน้ำร้อน ลองเบิ่งดู สิว่าภาษาใด ร้อนเหมือนกันนี่แหล้วเนาะ บางคนก็บ่ได้เปล่งคำว่าร้อน โอ้ย แม่นว่าซั่น บางคนก็ว่า โอ้ย ร้อนตัวนี้ บางคนก็โอ้ยไปเลย บางคนก็ด่าไปเลย ก็ความรู้สึกผู้นั้นสัมผัสเองเป็นเอง ร้อนเอง ความรู้สึกอันเดียวกันนั่นแหละ ภาคของจริงเป็นจั่งซั้น แต่ว่าภาคภาษาที่สิว่ากันไปสารพัด สะสมไปเถอะ ยังก็ดี พระอัญญาโกณฑัญญะพุ้น ก่อนหน้าสิได้รับพุทธทำนาย เพิ่นเฮ็ดมากับพระพุทธเจ้าเฮามาพอแฮงแล้วเด้ ชาตินั้นมันได้พากันเกิดเป็นหยังแน่ล่ะ จื่อบ่ได้แล้ว แต่ว่าชาตินั้นพระพุทธเจ้าเฮาเกิดเป็นหยัง เอา เกิดกับพระพุทธเจ้าปทุมนี่ เอา รู้จักบ่ล่ะ เป็นราชสีห์ แน่ เห็นบ่นั่น เป็นราชสีห์เด้ สิงโต พระพุทธเจ้าเข้าสู่สมาบัติ พระองค์นั้น เรียกว่ารักษาความปลอดภัย ไปถวายรักษาความปลอดภัย ที่จริงบ่หาแต่รักษาเพิ่นก็ได้ดอก เนาะ จั่งซี้ว่าบ่ เพิ่นรักษาตัวเพิ่นเองบ่แฮงนั่นล่ะ แต่ว่านี่หมายคือว่า เฮาเข้าไปขอทำคุณงามความดีกับเพิ่น เพื่อให้เกิดเป็นเครื่องประดับของเฮาเองเนาะ และอยู่ 7 มื้อ เมื่อพระองค์ออกจากสมาบัติแล้ว ฮ้องกู้กู้ขึ้นอ้อมอยู่ทุกทิศนั่นแหละ พุทธเจ้าเล็งเบิ่งแล้ว อ๋อ ต่อไปราชสีห์นี่สิได้เป็นพระพุทธเจ้าองค์หนึ่งแน่ จั่งซั้นแล้ว นั่นแหละ อิหยังก็บ่เที่ยงเนาะ อย่าคิดว่ายิ่งใหญ่เด้ หลายๆ คนวาดภาพจินตนาการในคำว่าพระโพธิสัตว์ ต้องเป็นกษัตริย์นักรบ ต้องเป็นพระราชา ต้องยิ่งใหญ่ ต้องมีอำนาจ แม่นบ่ โอ้ย เป็นแต่แนวอัน แต่ละตน เป็นสัตว์เดรัจฉานก็หลายหลาย แม่นบ่ล่ะ เป็นมหาทุคตะก็หลายภพหลายชาติ ดีแน่ก็เป็นฤาษีชีไพร เป็นพระราชาก็ถืกเขาฆ่า ธรรมดาบ่ เป็นแต่แนวจั่งซั้นเด้ อย่าไปคิดเด้ บางชาติก็เกิดเป็นปลาดุก เห็นบ่ เป็นปลาดุกกับนางพิมพาก็เป็นปลาดุกคือกัน นางพิมพาเพิ่นท้องบัดนี้ เนี่ย คิดเบิ่งเด้อ ปลาดุกมันมีแต่ไข่ ลูกนางพิมพาสิหลายปานใด ในภพนั้นชาตินั้นจักสิลูกหลายปานใด เอ้า จั่งซั้นแหละ ในภพนั้นชาตินั้นได้ลูกอยู่ 120,000 คน แต่ว่าสัตว์ปลานั่นแหละ เฮาเอิ้นว่าคน นั่นแหละ ลูกเขาเจ้าหลายขนาดนั้นแหละ เอ้า ก็บ่แม่นว่าซั่น ก็ธรรมดานั่นแหละ ซั่นแหละ ว่าสิด่าอยู่ก็บ่ด่าดอก เนาะ ตัดสิน นั่นแล้ว ท้องแก่ มีการแพ้ท้องเด้ คือคนนั่นแหละ จะกินหญ้าแพรกอ่อนๆ บัดนี้ หญ้าแพรกอ่อนๆ ปูมันก็ไปเกิดอยู่หม่องน้ำตื้นๆ มันก็ด้นไปแล้วไปหาให้เมียกิน ก็ไปหาคาบเอาหญ้าแพรกอ่อนๆ กะว่าได้ปุ้มหนึ่งพอดีเต็มปาก กำลังสิมาแล้ว คนหาปลานี่ ส้อมสักหางพอดีเลย ดิ้นหลุดออกมาได้ แหว่งไปเคิ่งหนึ่งบ่ละ ฟ้าว แต่ว่าด้วยความคิดถึงเมีย ฮอดเมีย ฟ้าวเอาหญ้ามาให้เมียกิน แม่นบ่ล่ะ แต่ว่าเอาหางนี่บังไว้ บังตอ บังนั่น บังนี่ไว้เรื่อยๆ จั่งซั้นแหละ แต่เราก็บ่หลุดพ้นสายตา ไปเบิ่งแล้ว โอ้ย เลยเกิดสำนึกได้ เฮานี่ เห็นแก่ได้ เห็นแก่อยาก เห็นแก่กินเนาะ เกือบว่าสวามีนี่ เอาชีวิตมาบ่รอดเนาะ ก็ขอโทษกัน จั่งซั้นแล้ว แหม เพิ่นเกิดเป็นเดรัจฉาน เป็น ห้วย สิเว้าชาติมันเป็นงัวตั๊วเนาะ ชาติแรกนี่ ชาติอันที่ว่าอันนั่นน่ะ ที่เคยเกิด ที่ว่าภูลังกาอิหยังนี่แหละ เรื่องเกี่ยวเนื่องมานี่แหละ มาภูลังกาลังเกอนี่แหละ แล้วเป็นงัวน่ะ เป็นราชสีห์มั่ง เป็นอีหินบ่ แล้วก็เป็นไก่เนาะ แล้วผู้หนึ่งก็เป็นคนนายพราน พระศรีเป็นนายพราน ไล่ยิงกันมานี่ ก็จั่งซี้แหล้ว อย่าว่าแต่ยิ่งใหญ่หลาย เกิดเป็นปลาช่อนมั่ง เห็นบ่ ปลาช่อนใช้สัจจะกิริยาเฮ็ดให้ฝนตก จั่งซั้น เป็นปูก็เป็นเด้ แต่ที่เล็กกว่าอันนกเขมรนี่บ่มี มีแต่เล็กสุดเท่ากับนกเขมร ใหญ่สุดก็คือเท่ากับช้าง เท่านี้ เกิดเป็นช้างก็หลายภพหลายชาติ เกิดเป็นม้า เกิดเป็นม้า เกิดเป็นช้าง เกิดงัวควาย โอ้ย สารพัดเด้อพวกเจ้า กว่าสิได้มาเป็นพระพุทธเจ้า กว่าสินำคำสอนมาให้พวกเฮานี่แหม พวกเฮาคิดหยังออกบ่เดี๋ยวนี้ ที่เว้ามานี่ พวกเฮามันแค่ว่า อมเข้าไว้จุลูหนึ่งเด้ มรรคผลนิพพานนี่ จักว่านี่ ยังตัวเพิ่นว่าเอาไม้แดกลงในฮูคอให้เอาเนาะ เว้าแล้วหนำใจ เฮ้ย ค่อยว่าตีนแดก อมเข้าไว้จุลูนี่ คือบ่พากันสแต็กแดกเข้าไปแหน่ ภาษาอยู่กับลมหายใจนี่ แนวมันง่ายคักแล้วเนาะ เพิ่นเองนั่นน่ะ เสียสละมาขนาดใด กว่าจะได้ตรัสรู้ มันเป็นของยากคือหยังนี่เด้ กว่าสิได้เป็นพระพุทธเจ้ามาแต่ละองค์ เอานี่เว้าเรื่องเพิ่นเสด็จลงจากดาวดึงส์นี่ คนที่ปรารถนาเป็นพระพุทธเจ้า ตลอดแม้ที่สุดมดแดง ที่จะไม่ปรารถนาเป็นพระพุทธเจ้าไม่มีเลยนี่แหม นั่นแล้ว บาดเพิ่นเว้าต่อไป แม้ 18 ล้านล้านโกฏิ ที่จะผ่านเข้ามาได้เพียงหนึ่งก็ยังยาก มันแม่นของเพิ่นเด้ จั่งซั้นแล้ว ผู้ใดสิกล้าเอาชีวิตเจ้าของไปแลกเนาะ จั่งซั้นแล้ว บางชาติเกิดเป็นลูกเศรษฐีออกบวช เสือมันออกลูกอยู่ทางอันน้ำสร้างพุ้น ขนาดสัตว์ไม้ลงให้มันกิน ลงไปแล้วมันก็ยังบ่มีแฮงสิขึ้นมาเองเนาะ เสือตัวนั้นมันสิกินลูกมัน เหลือตัวมัน มันสิเศร้าเหงาหงอย ถ้ามันตายมันสิคิดถึงลูกมันแล้ว มันสิเป็นบาป มันสิตกนรก โดดเอาเจ้าของลงไปให้เสือกินนี่แหม ให้กินมันมีกำลังแล้ว คิดเบิ่งว่า เอาง่าไม้นี่แหม ง่าไม้บักใหญ่เด้ บ่แม่นง่าน้อยๆ เด้ บักใหญ่จนว่าเสือปีนขึ้นได้พุ้นล่ะวะ เพราะว่าบ่เข้าใจ ต้องอธิบายขนาดนั้นแหละเนาะ ส่วนมากบ่มีสมองหั่นนะ ก็เลยต้องบอกขนาดนี้แหละเนาะ สมชาย จั่งซั้นแหล้ว เอาเป็นง่าที่มันงาม เป็นง่ามที่มันขึ้นง่ายๆ ซ้ำเด้ เดี๋ยวนี้ ซัดลงไปก่อน มันก็ขึ้นมาบ่ได้ โตนลงไปมันกิน มันก็กินอิ่มแล้ว มันก็มีกำลังคาบลูกมันขึ้นมาทีละโตละโตน่ะ ขนาดนั้นแหละ พวกเฮามันสิไปกล้าอิหยัง ตั้งแต่เขาด่าซื่อๆ กูก็สูนคักแล้ว ขี่รถปาดหน้าหนึ่งก็ อุ้ย ฆ่ากันตายเลยนี่ บ่ธรรมดาเด้ แต่เบิ่งสงกรานต์นี่เขาสาดน้ำถูกตากัน เหลียวเบิ่งผู้หญิง เดี๋ยวมันก็พากัน อันนี้แก้โซ่เต้นดุ้งดังดุ้งดังแล้ว บัดนี้สิหวงกันฆ่ากันละบาดนี้เนาะ ก็นั่นแหละ ส่ำนี้นึงก็ฆ่ากันได้ หวงกัน ซั่นแหละ สิไปกล้าหยังกระโดดลงไปจั่งซั้น บางชาติเกิดเป็นตัวเหี้ย ตัวแล่นใหญ่ ฤาษีบำเพ็ญเพียรอยู่ใน เพิ่นออกจากไอ้ฌานมาแล้ว แล่นเข้ากองไฟ เอาร่างกายเจ้าของเป็นทาน จั่งซั้นแล้ว เป็นไก่เท่าใดชาติ ที่เขาอันเว้าเรื่องดาวไก่น้อย บ่แม่นเด้อ บ่ได้เกี่ยวกัน ก็แต่งนิทานใส่ซื่อๆ บ่ได้ไปเกิดเป็นดาวไก่น้อยเด้ นั่นละ ทานไก่เนื้อ กระต่ายก็ทานเนื้อ ไก่ก็ทานเนื้อ เห็นบ่นี่ แล้วแล่นน่ะ เหี้ยใหญ่นั่นแหละ ก็ทานเนื้ออีก อุ้ย หลายภพหลายชาติมันยังมีเด้ บางชาติก็เป็นงู เห็นบ่ ภูริทัตนาคใหญ่น่ะ เลือดและเนื้อ เอ็นและกระดูก ไผสิเอาไปทำลายและดีแนวใด เอาไปเถอะนะ แต่สิขอบำเพ็ญศีลบารมี เห็นบ่ ก็จั่งซั้นล่ะ นั่นแล้ว บักอันหมออารัมพายจักว่ามันเอาตีนแดกลงในถุงเที่ยวมันนั่นแหละ ตีนแดกแน่ เอาเข่ายัดแน่ แล้วก็ทำท่าอันคาถาปราบนาคอารัมพาย มนต์อารัมพาย ที่จริงมันบ่ได้มีพิษสงอิหยังเด้นั่นแหม ย่ำจนว่าปากแดงเบิดเอาโลด กัดปากเบิด แล้วพอเป่าปูดปูดใส่ ก็เขาบ่กินกบกินเขียด บ่กินปลา บ่กินดิบ ตามธรรมดาก็กินน้ำผึ้งกับเผือกกับมันหยังไปพุ้นนะ หมายถึงภูริทัตนาคใหญ่นี่แหละ มันก็เข้าใจเป็นเรื่องของปุถุชนชาวโลกไปนั่นแหละ หากบหาเขียดมากิน เขาสิกินบ่ ก็ยังว่าเขาบำเพ็ญศีล บำเพ็ญนี่เพื่ออยากเป็นพระอินทร์เด้ ก็ได้อีหลีเด้ล่ะ นั่นแหละปุญญาภิสังขาร บุญเป็นเครื่องตกแต่งให้เป็นไปได้ตามใจที่ปรารถนาด้วยการกระทำแห่งตนเด้ นั่นแหละ เพิ่นเคยขึ้นไปเฝ้าพระอินทร์กับพ่อเพิ่นเทื่อหนึ่ง พระอินทร์ก็เลยถามคำถาม พ่อตอบปัญหาบ่ได้ เพิ่นเลยตอบแทน เพิ่นชื่อว่าทัศนะ พระอินทร์ก็เลยตั้งชื่อใหม่ให้ว่าภูริทัต แปลว่าผู้มากด้วยปัญญา เลยได้ชื่อว่าภูริทัตนาคใหญ่ บ่ได้ชื่อว่าจั่งซั้นดอกที่จริงหั่นน่ะ และไปเห็นสมบัติพระอินทร์แล้วอยากได้ อยากเป็นพระอินทร์ติ ก็ถามข้อวัตรสัตตบทอิหยังต่างๆ ว่าพระอินทร์เฮ็ดจั่งใดสิได้สมบัติแบบนี้ พระอินทร์ก็บอก ก็เลยเฮ็ดนำ แล้วจั่งซั้นแล้ว ก็ได้สมปรารถนาอยู่เด้ล่ะ แต่แลกมาด้วยชีวิตเด้ อิหยังก็ดี สำหรับเพิ่น นั่นแหละ เฮ็ดไปเถอะ สั่งสมไปเถอะ พวกเฮานั่น พวกเฮานั่นบ่ต้องไปบำเพ็ญเพียรคือเพิ่นก็ได้ดอก แค่มีสตินึกอยู่ในลมหายใจเข้าออก แค่มีสติระลึกรู้สึกโตอยู่ในกลางหน้าผากมั่ง กลางหัวมั่ง กลางอกมั่ง ก็แล้วแต่ เพราะว่าจะออกจากกาย จะออกจากฐาน บ่ซั้นสิเอิ้นว่าสติปัฏฐานบ่ ตั้งมั่นไว้ รู้สึกโตไว้ในกายเนี่ย กายแล้วก็เวทนาก็คือรู้สึกโตอยู่ในกายเก่านั่น จิตก็คือพยายามจะคิดออกไปนอกกายเท่านั้นแหละ แม่นบ่ล่ะ ส่ำนี้หนึ่งเด้ล่ะ พวกเฮาเฮ็ดอยู่นี่ไปแค่ซามตายนี่นะ ว่าสิตายจั่งใดมันเบิดลมหายใจแล้วก็เป็นผุยผงดุจดังธุลีตกลงดินนั่นแหละเนาะ มันสิไปมีอมตะอมเตะมาทางใดพวกเฮานี่ ดินก็ยังคงเป็นดิน ลมก็เป็นลม ฟ้าก็เป็นฟ้าคือเก่านั่นแหละ นั่นแหล้ว พวกเฮานั่นมันแค่เศษธุลีดินที่ปลิวไปตามลมนั่นเด้ ใช่บ่ล่ะ บัดเบิดลมแล้ว เมื่อลมหยุด เศษธุลีดินก็ตกลงสู่พื้นดินคือเก่าเนาะ ก็เปรียบชีวิตคนนี่ตั๊ว ลองเบิ่งแม้ เบิดลมหายใจเบิ่งดู บ่ตายโลด ก็เป็นดินคือเก่าตั๊วเนาะ จั่งซั้นแล้ว บ่ซั้นสิว่า dust in the wind บ่ อันนี้แม่นหยังบุนี่ นี่คือ นี่แหละที่ไปฝึกกรรมฐานมา คือ โอ้ สำเร็จแล้ว คือนอนได้แบบพิสดารนั่นนะ นี่ฝึกมาแล้ว ภูลังกา ไปภูลังกามาเดือนหนึ่ง ได้ท่านี้ ได้ท่านี้ นี่คือไปฝึกมาจากภูลังกาเดือนหนึ่ง จั่งซั่นแล้ว ได้ท่านี้ นอนแบบพิสดาร เขาบ่เบิ่งกูดอก เขาแย่งซีนกูหมด โห มันตกเขาพุ้นเด้ ธรรมดาเด้ ก็เพราะว่านอนท่านี้แหละ ตกเขาบ่เจ็บ เป็นอันว่าสำเร็จแล้ว โอ้ ทรงฌานตกเขาพุ้นนะ จั่งซั่นแล้ว ธรรมดาเลยเด็กน้อยเนาะ แต่ว่ามันบ่แม่นเด็กน้อยเด้ มันน้อยแต่โตซื่อๆเด้ ร่างกาย กายอินทรีย์ว่าซั่นแข็งแกร่ง แต่ว่าใจเนี่ย ใจอินทรีย์นี่แข็งแกร่งเด้ จักว่าละแข็งแกร่งแบบใด บ่ได้ยอมแพ้เด้ ใจมันนั่นน่ะ จักว่าละ แต่ว่ากายอินทรีย์มันยังอ่อนแออยู่ บ่ทันได้ทนทานได้ ก็ต้องปล่อยเป็นธรรมชาติของร่างกายเป็นแบบนั้น แต่ว่าใจอินทรีย์นี่ที่ จักว่าละ นั่นแหละ ใจเขาบ่ได้ยอมเด้ แต่คนยอมมันก็สึกไปตัวโดนตัว เนาะ พามันก็ฟ้ามือใส่หัวโปะโลด แสบตีก็ตีเด้ ฟ้ามือใส่พร้อม มันก็ไห้ มันก็ฮ้องไปตัว มันบ่ได้ยอมเด้ แล้วแข็งแกร่งไปเลย ดัดไปเลย มีแต่พวกเฮาแหละ นั่งลงจักหน่อยนี่ เฮ้ย จักยามใดสิเซาเทศน์ อยากนอนก็คิดฮอดบักนอนล่ะ มุ้งก็บ่ทันได้กาง พัดลมก็อยากเปลี่ยนอันใหม่ เนาะ แม่นบ่ พุ้นไปคิดฮอดหม่องนอน พัดลมก็ ตะกี้มันหนาว บ่ได้ใช้ อันน้อยๆก็หนาวคักแล้ว บัดนี้อยากได้อันใหญ่ๆ มันฮ้อน ธรรมดาเลย อินทรีย์ หมายถึงร่างกายของเขาบ่ทันได้แข็ง แต่ก็ต้องฝึกดัดไปก็เดี๋ยวนี้แหละ แต่ว่าใจนี่มันแข็งกล้าแล้วเด้ จักบ่ล่ะ ใจมันบ่ได้ยอมเด้ล่ะ มันมีแต่อยากไปก็อยากไปเด้ มันบ่ได้ย้านเด้ นั่นแหละ เว้าเรื่องเห็นผีให้ฟังก็เว้าเด้ ศาลาห่างๆ นั่นว่า สาดกับกระพือเอง หม่องเก่าหม่องเฮาไปเห็นนั่นแหละ รู้จักบ่ แม่ชี ผีแม่ชีอยู่หั่น เฮาไปเห็นมาก่อนแล้ว เฮาเว้ากับมัน เว้าอันเดียวกันเลย นั่นแหละ อยู่ภูลังกานี่ แล้วก็ ถ้าเฮานั่งธรรมดานี่ เขาเดียวกับสาดนี่ สาดที่มันพาดอยู่นำเฮา มันบ่ใหญ่ปานนี้ดอก ศาลานี่ ศาลาห่างๆ สาดมันพาด สาดกระพือเอง คือคนสะบัดนะ ฟึด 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 แล้วก็มาปูลงเด้ ปูลงแล้ว ก็คือเขาลงกราบนั่นแหละ แล้วก็กราบแล้วก็สิไป มันจะดึงสาดขึ้นมา คล้ายๆกับว่าเอาสาดมาพาดใส่บ่าไหล่นี่จัก แล้วก็ย่างไปได้บัดนี้ ย่างไปแล้วก็ไปพาดไว้ ก็เอาผืนใหม่มานี่ บัดนี้คือสิหยอกเนาะ หยอกกันได้บัดนี้ ซัดสาดทางนั้น จวดมาทางนี้ ซัดจวดมาทางนี้เด้ จวดมาหาเฮาพร้อม นั่นแหละ จั่งซั้นแล้ว ถ้าเดี๋ยวก็เป็นร่างแม่ชี พับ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 ขึ้นมาแน่ บัดนี้ก็ไม้กวาดน่ะ เกาะห้อยอยู่นำข้างๆ น่ะนะ กวาดด้วยไม้กวาด กวาดเอง ดึงสาดตัวนั้น ดึงสาดตัวนี้ บางทีก็โยนกระโถนมาหาเฮา นี่เว้าเรื่องของเฮาเอง แต่เพิ่นบ่ได้เห็นหลายปานนั้นดอก เพิ่นก็เห็นอยู่ สาดมันพื้อเอง พุบพับพุบพับ เรื่องเพิ่นเว้า แล้วก็มีแม่ชีหนึ่ง บัดเหลียวนำเพิ่นย่างเข้ากำแพงแล้วว่าซั่น นี่เพิ่นเว้าส่ำนี้ ของเพิ่นนั่นน่ะ เจ้าผู้เดียวนั่นแหละ ก็ของเฮาเห็นมาก่อน เฮาเห็นหลายกว่านั้น เลยเว้าหลาย หยอกบาดนี้ เอาไม้กวาดมากวาด แล้วก็เอา ลางเทื่อก็กิ้งกระโถนมาหาเฮา ก้า เขาให้ลง จักเล่นก็เล่นตัว กูก็เตะแม่งกันตัว เตะขึ้นไปเด้ เฮาเอาอีจกนี่ ใช่บ่ล่ะ เตะปึ้ง ขึ้นไปซัดปึ้ง ทางเพิ่น มันก็ปึ้งมาคือกัน หยอกกัน ดีคือกัน เล่นกีฬา เตะฟุตบอล เตะไปเตะมาอยู่หั่นแหละ ห่วย อีห่านี่ มึงสิอยู่บ่ อยู่บ่อยู่ เท่านั้นตัว บัดนี้ ไปบักใหญ่เลย เสียงสังกะสีเวลาเพิ่นสิไป สังกะสีทั้งเทิง ครึ้งทีเดียว เงียบกริบเลย นั่นแหละ ก็เอาพวกใหม่มาอีก ไปคนละมื้อ คนละมื้อ หยอกกัน มีเด็กน้อยพร้อมเด้ อีกแอก อีกแอกมาละสองคน มีเด็กน้อยกับมีผู้เฒ่าผู้หนึ่ง เด็กน้อยมาหยอกกันก่อน เด็กน้อยมาแล่นหยอกกันอยู่หั่นแหละ อีกแอก อีกแอก ธรรมดาเด้ เวลามันสากกันแขนหลุดเลยเด้ เด้อ เด็กน้อยมันหยอกกัน มันมาตีกันให้เบิ่ง ส่ำนี้แหละ สากแขนกันปึ๊บ แขนหลุดออกมาเด้ มันหลอกเฮาล่ะ บ่จริงมันหลอกเฮาบ่มีหมู่ มันย้านเฮาเหงา สากแขนหลุดออกมา บางทีก็ยังอยู่ข้างแขนเด้ ตบหัวนี่ หัวก็หลุดออกมา แล่นไปดึงเอาหัวมาเด้ หัวเราะกัน อิ๊ะอิ๊ะอิ๊ะ ก็เดี๋ยวผู้เฒ่าก็ ว้าย สูไปหยังแนวนั้น เดี๋ยวผู้เฒ่ามาบัดนี้ เดมือยาวๆ แล้วมันดึงเอาเด็กน้อยขึ้นไป จั่งซี้นะ นำกันนั่นแหละ แก๊งเดียวกันนั่นแหละ จั่งซั้นแหล้ว แก๊งเดียวกัน ทำท่ามาซื่อๆ ในสามคนเขานั่นแหละ อันแม่ชีนั่นต่างหาก แม่ชีนั่นมื้อนั้นบ่มา มาพวกใหม่ เปลี่ยนใหม่มาเรื่อยๆ ดอก นั่นแหละ วัดภูเสง ไอ้ บ่แม่น ไอ้หยังเกาะ ลืมละ ภูหยังเกาะ ภูหยัง ภูหยังน้อ ภูลังกานั่นนะ ภูวัง วัดหลวงปู่วังเด้อ มีอยู่หั่นแหละ แล้ว แต่ซุมื้อขนาดพระเณรขึ้นไปก็เก็บค่าขึ้น 30 บาทแล้วเด้ เก็บหาโคตรพ่อโคตรแม่มันยังบอกป่าไม้เนาะ ป่าไม้นี่จักเป็นศัตรูกันอีหลีเด้กับอันพระกรรมฐาน บ่มีหยัง ไปรักษาไม้ไว้ให้เจ้านายขายเนาะ บ่แม่นไปปลูกป่ารักษาป่าดอก โคตรแม่มึงนี่ แต่หน้าเดี๋ยวมันสิได้เกิดเป็นมอดดอก แค่กินไม้เป็นปวก มันด้วงหัวแข็ง พวกนี้แหละ แต่ว่าก่อนสิได้เป็น โอ้ ยากอยู่เด้ เสื้อสูสิบำเพ็ญบารมี ขึ้นมาเป็นปวกเป็นมอดได้ ตกนรกก่อน จั่งซั้นแหละ ไล่พระลงจากป่า หม่องใดมีพระองค์หนึ่งสององค์ที่เป็นนั่น หารื้อถิ่มเด้ บ่มีหยังดอกพวกนี้ แล้วเว้ามาเรื่องกูสูนอีกแล้ว สูนขึ้นรถเด้ ถ้าเว้ามาแนวจั่งซี้ เอาแส้ไล่ตีครับ เณรตีพระลงมาเด้ โอ้ย บ่จะฆ่ามันตายง่ายๆ ดอก ก็จะมาผูกมันไว้ ถากหนังหัวมันออกทีละน้อยละน้อย ถากหลังออก เอาเกลือใส่ เอาบักพริกใส่ทีละน้อยละน้อย บ่ตายง่าย บัดนี้ก็เอาอันคีมนกเค้าหนีบแข้วมัน ดึงออกทีละเล่มเนาะ จั่งซี้แหล้ว เอามันทรมานอยู่หั่นแหละ บ่มีหยัง บัดเขาขายเป็นรถซุงไหม เป็นพวง เป็นพวงไป ก็พวกนี้แหละไปเฝ้าไว้ถ้าขาย มันบ่ปลูกหาแม่มึงดอกเนาะ จั่งซั้นแหล้ว ต่อมาสูตกนรกแล้ว สูก็ไปหาเป็นปวกเป็นหยังนั่นแหละ เป็นแมงอยู่นำป่า เวลาไฟไหม้ป่ามันก็ไหม้สูนั่นแหละ เว้ามาแล้วมันก็บ่ฮู้จักโคตรแม่มันหยังดอกเนาะ เว้ามาแล้วเขาก็บ่ฮู้จักเด้ว่าเขาสิได้ไปรับกรรมแบบนี้ บ่ฮู้จัก ว่าเรื่องนี้มันม่วนตลกตลกดีกว่าเนาะ ออกจากนั้น ถ้ำบ่ได้เลิกดอก ถ้ำอยู่หั่นก็ดี ถ้ำพ่อซอยสิตั๋วนี่ดอก มันถ้ำดอก หาลางมื้อก็เป็นพวกงู พวกงูมา มันเว้าเรื่องอันภูลังกาเด้อ บ่ทันออกจากภูลังกายังเว้าอยู่ มันจั่งม่วน หาลางมื้อเสียงมันอยู่ทางเทิงหมดเด้ เสียงคือคนแก่อัน พดไม้ยาวๆ ใหญ่ๆ นี่แหม คือว่าเอาแก่ง่าไม้เนาะ แก่ง่าไม้คาบ คาบ คาบลงมาเด้บัดนี้ เฮานั่ง มันสิว่าถ้ำก็บ่ว่า เป็นชะโงกหินไปไกลๆ แล้วงอกเข้ามานั่นนะ เลยเอิ้นว่าถ้ำซื่อๆ ดอก บัดนี้ก็ย้วยโตลงมาแต่พุ้นเด้อ ย้วยลงมาเด้ บักใหญ่เด้ ส่ำกกตาลเด้ ถังแดง บักใหญ่ กลางคืนนี่แหละ แต่ว่ามันเดี๋ยวเห็นชัดเจนดี ชัดเจนดี บักใหญ่ ดำเหลื่อมๆ เลยล่ะ ดำแบบนิ่มๆ เลยล่ะ ย้วยไว้ งูธรรมดานี่แหละ เป็นหัวงูธรรมดา แล้วบ่แม่นคือพญาอิหยังที่เขาเขียนไว้ในโบสถ์เด้ บ่แม่นแบบในโบสถ์เขามาแต่งเอาเลย เป็นธรรมดา ย้วยลงมาแต่เทิงสูง เฮานั่งอยู่จั่งซี้ ที่มันลงมาหน้าเฮานี่ดอก แต่ว่ามันใหญ่ เฮ็ดลิ้นแลบๆ แลบๆ อยากกินขี้หมาได้บ่ เฮ็ดลิ้นแลบๆ แลบๆ แล้วก็ฮ่าๆๆ ใส่เฮาอีกคือเก่านั่นแหละ อันน้อยๆ ก็อยู่สกลอยู่ อันอยู่สกลนี่ส่ำเสานี่หนึ่ง ส่ำเสานี่คนก็บ่รู้จัก บ่เห็น ส่ำถังสีรุ่นน้อยนะ ส่ำอันถังสีทีโอเอรุ่นน้อย ที่มะลิหน้าใหญ่มันเอาไว้รองพื้นนั่นแหละ รองพื้นหน้ามัน และบ่แม่นถังสีใหญ่ ถังสีรุ่นน้อย อันอยู่สกล อันอยู่ภูลังกา ว่าไงก็ปานกกตาลมันก็เวอร์เวอร์มา แลบลิ้นก็ย้วยลงไป ก็ไปพุ้น มันไปทางหน้าพุ้นเด้ เชื่อว่าที่สุดถึงว่า มันบ่จัก 100 เมตรบ่ ความยาวมัน มันย้วย ย้วย ย้วย ย้วยลง มันสะท้อนกันกับแสง แสงดาวนะ อีเกิ่งก็บ่ทันได้เต็มดวง อีเกิ่งก็แค่อันเสี้ยวๆ มันนี่แหละ แต่ว่ามันเห็นชัด ไปแล้วหางบักใหญ่เปะลงหั่นนะ หางก็เลย แบบว่ามันหล่นลงมาหั่นน่ะ หางมันปุ๊ลงมา แล้วก็ไป เฮ็ดส่ำนั่นแหละ แต่ละมื้อก็เลย เฮ็ดส่ำนั่นแหละ โอ้ย ถ้าพวกเฮาไปเห็นเป็นจั่งใดล่ะนี่ บ่ต้องพูดถึงตาสิน แต่คนน้อยแล่นผ่าหน้านี่ก็พอแฮงแล้ว คนน้อยๆ หนึ่งเด้ ว่าคืบเดียวนี่แหละ คืบเดียวนี่ เป็นคนอีหลีนี่เด้ น้อยๆ เด้ แล่นไปทางซี้น่ะนะ เฮาก็นั่งธรรมดานี่แหละ บ่แม่นนั่งสมาธิ บ่แม่นหลับตา นั่งอยู่ก้อนหินก็เอาขาสั้นไว้ซื่อๆ นะ นั่งเทอเนิงนะ แล่นกินๆๆ ไปพุ้น ลิบเข้าทางพุ้น คราวเดียวบักหนึ่งก็แล่นสวนไปทางนี้ ลิบเข้าทางพุ้นเด้ ธรรมดาอยู่ นะ อยู่ภูทอกก็เห็นอันนี้ อยู่ภูทอกนี่ถ้ำ ถ้ำก็ถ้ำบ่เลิกดอก ทีแรกเป็นแสงขาวหยาบๆ มาซะก่อน นั่นแล้ว มึงอยากเล่นกับกูบ่ นั่นแหละ อยู่อันภูทอก อันนี้อยู่ภูทอก พู้นขึ้นไป ที่มีเขาพระเขาเจ้าปั้นไว้หลายๆ นั่นนะ ไล่แต่หลวงปู่เสา หลวงปู่มั่น ไล่มาเรื่อยๆ ยาวๆ จัก 28 29 องค์พุ้นเด้ แต่ว่าเฮาเข้าไปทางพี้ เข้าไปทาง เข้าลงในถ้ำ นั่นแหละ มันออกมาทีแรกเป็นกลางเว็นเด้อันนี้ แต่ว่าเข้าไปในหั่นมันก็บ่แม่นมืด ธรรมดาอยู่ เป็นแสงจวดมาก่อน นั่นแหละ โอ้ ทักทายมันก็ยังว่าอยู่ซั่น นี่ แล้วก็ไปนั่งเล่นอยู่หั่นซื่อๆ บ่ได้ไปบำเพ็ญบำเพ็ญอิหยังดอก ก็ธรรมดา ไปเที่ยวไปเล่นธรรมดา แล้วมันนั่งออกมาให้เห็น พู้นบาดเดิกๆ มาก็ขึ้นทางปลาย ไปยอดมัน ไปชั้นเจ็ด แบบไปนั่งเล่น มันจั่งเย็น กลางเว็นบ่ได้ มันฮ้อน กลางคืนมันจั่งเย็น ลมแฮง เว้าเรื่องประหลาดให้ฟัง มีดอก บางทีมันก็มาควักบ่าอยู่ดอก ควักไหล่เฮา เอามือนี่แหละ ตบนะ ตบจั่งซี้นะ นั่นแหละ หลายอย่างอยู่ดอก ที่พวกพ้อมานั่นน่ะ เว้าให้พวกเจ้าฟังซื่อ พวกเจ้าสินอนหลับ ถ้าแต่ผมแนวบ่เป็นตาสะแตกนี่มันหัวดีดี ซื่นมาก็ขึ้นรถอันแนวบ่เป็นตาสะแตกเนาะ ไปลีนตัว ก็เว้าได้ว่าซั่น แต่คนน้อยขาคืบนี่มีอีหลีเด้ แต่มีตามเฮาเห็นนั่นแหละ สิกิ่งหรือบ่กิ่งก็บ่แน่ แล้วแต่ แล่นตัดหน้าเฮาไป ผู้นี้แล่นตัดหน้าไปจั่งซี้นะ น้อยๆ ดอก ขาคืบนี่คือคนอีหลีนี่แหละแล่น บ่นุ่งเสื้อ นี่ต่างหาก แต่จะเอิ้นคนหยังละ คนหยังก็ซ่างแม่งดอกเนาะ อันนี้แนวจั่งซี้ก็มี เห็นอยู่ แต่ถ้าอยู่ถ้ำพระก็อย่างหนึ่ง หมายถึงอยู่สกลนี่ อยู่สกล บ่จักชื่อมันดอก บ่จื่ออิหยัง เพราะมันไปเรื่อยๆ จักมันชื่อว่าจั่งใด หมายถึงชื่อถ้ำ หมายถึงชื่อบ้าน ชื่ออำเภอ พู้นมันเลยไปฮอดหาอีพ่อใหญ่หาพู้น ไปตามพู้นแบบนั้น พ่อใหญ่หา หลวงปู่หา เขาเรียกว่าหลวงปู่หาสุภโล หลวงพ่อไดโนเสาร์ มันก็ไปเฝ้ากระดูกเก่าของเพิ่นแหละ ที่เพิ่นได้ฉายาว่าหลวง หลวงปู่หาสุภโลหรือว่าหลวงปู่ไดโนเสาร์ เพิ่นไปเห็นกระดูกเก่าของเจ้าของ กระดูกเพิ่นเองนั่นแหละ สมัยเพิ่นเกิดเป็นไดโนเสาร์ เอาคิดเบิ่งเอาจักล้านปี แม่นบ่ล่ะ และกาฬสินธุ์นั่นน่ะ เขาเจ้าเลยเอิ้นอันนั้น อันนั้นเขาเจ้านิมิตเห็น ขุดไปกันเป็นอีหลี เฮาบ่ได้นิมิตเด้ เห็นตาสดๆนี่แหละ เห็นแบบนี้แหละ เห็นคือเฮาเห็นกันเดี๋ยวนี้ เพราะฉะนั้นสิว่า ภาษานั่งหลับฝันอย่าเอามาเว้า เฮาย่างไปธรรมดา เฮาก็ฮู้ เฮาก็เห็นของเฮาอยู่ ก็ยังบ่เว้าว่ามันเป็นจริง ว่าทุกคนอย่าไปสำคัญอิหยังว่ามันมีอยู่จริงเด้อ บ่จริงจักอย่างโลด อย่าไปคิดเข้ามา อย่าไปวิตกวิจารณ์หยังกับมัน บ่ต้องไปลังเลสงสัยหยังกับมันดอก การภาวนาท่านบอกว่าแค่ว่าขอให้พวกเฮาผ่านนิวรณ์ได้ ผ่านความกังวลได้ ผ่านความพอใจได้ พอใจในรูปรสกลิ่นเสียง แม้กระทั่งความสงบนะ พอใจกามฉันทะ เห็นบ่ หรือว่า นั่นแหละ คำว่ากามฉันทะนี่ ถีนมิทธะ หรือวิจิกิจฉา มื้อนี้ ปฏิฆะ มื้อนี้ แค่เฮาบ่มีอิหยังจักอย่าง มีสติรู้อยู่กับลมนี่ กับอุณาโลมนี่พอ บ่ต้องไปสนใจแม้กระทั่งความสงบ อยากว่าล่ะ อย่าไปคาดหวังไว้ คำว่าปัจจุบันนขณะคือลมนี่ ปัจจุบันนะคืออุณาโลมนี่ ทำความรู้สึกตัวอยู่แค่นี้เอง แค่นี้อย่าไปคาดหวัง เฮ็ดไปจนตายเนาะ เอานะ มันบ่มาเกิดดอกนะ ที่บ่ได้เฮ็ดได้ไปฮอดหั่นดอกเนาะ นั่นแหล้ว ข้ามนิวรณ์ตัวเดียวได้ มันก็ไปของมันเองดอก โอ้ นิวรณ์แปลว่าหยังเนาะ บัดนี้เนาะ แปลว่าความกังวล กังวลในเรื่องอยากสงบ กังวลในอยากเห็น อยากฮู้ กังวลในอยากหูทิพย์ อยากตาทิพย์ กังวลในมรรคในผล ว่ากังวลในว่ากูอยากได้โสดา สกิทาคา อรหันต์ กังวล จักว่านั่น ความกังวล เนี่ย นิวรณ์ นิวรณ์นั่นน่ะ เฮาแปลภาษานี่โลด นั่งลงก็กังวลในอันสงสัยหม่องมีผีบ่นอ นี่ก็เอิ้นกังวล แม่นบ่ล่ะ ซั่นแล้ว โอ้ ถ้าผีมากูเฮ็ดจั่งใดนอ นี่ก็กังวล นี่เอิ้นว่านิวรณ์ นั่นแล้ว ก็มันคิดออกมันก็กังวลเบิดนั่นตั๊ว แม่นบ่ล่ะบาดนี้ ถ้าบ่คิดแค่อยู่กับลมนี่ แค่อยู่กับความรู้สึกนี่ มันสิเอาหยังมากังวล กังวลโดยอดีตเบิดนั่นแหละ กังวลย้านเห็นผีแน่ แม่นว่าซั่น ผีบ่ทันได้มีได้มาอยู่ มันพากันคิดไปก่อนล่ะ บัดผีอยู่ในท้องเจ้าของบักหลายเนาะ คือบ่ย้านบุ บ่เห็นว่าไผสิย้านผีเป็ด มีแต่แซ่บ ผีไก่ ผีกุ้งเนาะ ผีปลาหมึก ผีหอยแครง ผีแมลงภู่ หอยแครงแมลงภู่หมู่นั้น ผีกบ ผีเขียด เต็มอยู่ในท้องเจ้าของ นี่จักว่าล่ะ ปากทางเข้าป่าช้าใหญ่คือหยัง ปากเฮานี่เด้ซั่น ป่าช้าใหญ่อยู่ในนี้ นี่ปากทางมัน คือปากเฮานี่ กินเบิดทุกอย่างเอาโลด ผีงัว ผีควายหมู่นั้น คันบ่ย้านเนาะ ถ้าผีคนคันย้าน แต่อยากหัวบ่ นั่นแหล้ว ก็ความคิดของเฮาเอง ถ้าเฮายังคิดนี่ปรุงนี่แต่งเรื่องนั้นเรื่องนี้อยู่นั่นน่ะ ละว่าสามารถระงับดับความคิดได้ มันกล้าก็เกิดอยู่ในหั่น กลัวก็เกิดอยู่ในหั่น กล้าก็เพราะกลัวนั่นแหละ เพราะความคิด แม่นบ่ล่ะ ก็อย่าคิดตั๊ว อยู่ในปัจจุบันเป็นบ่เดี๋ยวนี้ ปัจจุบันคือฮูดัง รู้กับแค่ความรู้สึกในลมเข้าออก อยู่กับแค่ความรู้สึกหน่วงๆ อยู่กลางหน้าผากเฮาเอง บางคนก็อยู่กับความรู้สึกที่มันหนึบหนาบหนึบหนาบอยู่เทิงหัวนั่น บางคนก็อยู่กับความรู้สึกโล่งๆ โปร่งๆ อยู่ในระหว่างท่ามกลางอก มีเท่านี้หนึ่ง นี่แหละเรียกว่าปัจจุบันแล้ว เรียกว่าสติแล้ว เพราะว่าเฮาบ่คิด คนเฮาคิดนี่คิดอดีตเบิด คือจั่งเฮาสิไปหั่น เขาว่าผีอยู่หั่น นั่น ก็ได้ยินได้ฟังมาจากในบ้านเนาะ สิไปหั่นเด้ ผีอยู่กกค้อ ตาสินนี่ขี่รถสวนมาหั่น ผีอยู่กกค้อโลดเด้ มันสิปึ้งขึ้นมาโลดเด้ อันความทรงจำอันนั้นเนาะ แม่นบ่ตาสิน เท่าเดี๋ยวนี้เด้นี่เนี่ย คือเขาว่าผีอยู่กกค้อโลด ขี่รถมานี่ ตอนอยู่ในบ้านบ่ทันเป็นหยัง พอแต่ขี่รถออกมา เอาสุวิทย์บ้านนั่นแหละ ผีอยู่กกค้อโลด นั่นแหละ ก็เป็นจั่งซั้นอีหลีเด้นั่นน่ะ แล้วเอิ้นว่าคิดถึงอดีต ลองอยู่กับลมดู มันอดีตบ่มี อนาคตบ่มี แต่ว่าคิดถึงอดีตอนาคตก็เกิดบ่ได้ และปัจจุบันขณะลมเข้าลมออก ปัจจุบันขณะรู้สึกตัว รู้สึกตัวลมเข้าลมออกนี่ก็ถืกเด้อ รู้สึกตัวว่านิ่มๆ นวลๆ กลางหน้าผาก อย่าออกจากฐาน ฐานที่ตั้งแห่งจิต คือความรู้สึก รู้สึกโดยลมเข้าออกก็แม่น รู้สึกโดยเนิบนาบลมนาบบนหัวนี่ กลางหน้าผากนี่ ได้ทั้งนั้น นั่นแหละ รู้แค่นี้ เฮ็ดไปจนตาย บ่ต้องย้านตายดอก ตายแน่นอนอยู่แล้วนะ ไผก็เลยเนาะ ย้านแต่ว่าตายเร็วล่ะ เฮานี่ กูอยากอายุยืน จักบ่ จักซี่ มึงอยากอายุยืนบ่ เอา 150 ปีพุ้นเด้อ ให้เขาเจาะคอเจาะดัง เวลาสิกินข้าวเด้อ ก็หยอดลง เอาแบบนั้นบ่ อุ้ย กูย้านกูเฒ่าอยู่ ตอนนี้กูกำลังพอดีหนุ่ม พอดี พอดี น่ารัก ส่ำนี้เนาะ เอา สมาทาน